พี่น้อง มื้อนี้สิมาสรุปข่าวฝั่งนกพงศกร พระเอกเสียงวิหค นกพงศกร พี่น้องเอ๋ย โอ้ย ข่าว ข้อยนำเสนอข่าวนี่ไว้หลายมื้อแล้ว บัดนี้ข้อยจั่งมาเห็นลาวโพสต์อีกโพสต์หนึ่ง พี่น้องเอ๋ย ข้อยเลยสิมาสรุปก่อนฮ้อนบ้านเนาะ ตอนแรกลาวก็มาเว้าถึงว่าศิลปินที่สิไปสิมาน่ะนะ สิไปทางใดมาทางใดน่ะ เอาความจริงมาเว้าสู่กันฟังแหน่ อย่าตั๋วหลอกต้ม ตั๋วปิด ตั๋วแปด ตั๋วแหลด ตั๋วท่าหลาย ตั๋วว่าสิไปนั่นไปนี่ บัดนี้มาเห็นโพยงหนึ่ง ลาวมาเขียนว่าจั่งซี้ล่ะ การที่สิมีการไปการมาของศิลปิน ผมบ่ซีเรียส แต่อยากให้ศิลปิน พ่อแม่ศิลปิน จริงใจกับผมแหน่ สมกับผมให้โอกาส ลาลงด้วยเหตุผลทุกคนนั่นละ แต่ว่าถ้าไปโพวงอื่น โดยที่บ่ได้อยู่ในเรื่องที่มาลา มันทำให้เห็นว่ามันบ่จริงใจ มันดูตอแหล ไปมาหากัน มันก็มองหน้ากันบ่ติด บอกเพิ่นว่าสิไปนั่นไปนี่ โอ้ย สิไปเรียนหนังสือ พ่ออีสันป่วย แม่อีสันบ่สบาย โอ้ย สิไปดูแลลูก บัดนี้ไปเห็นโพอยู่วงอื่นพุ้น มันคือบ่จริงใจต่อกัน มันคือตอแหล มันก็ไปมาหาหน้าหากันยาก เห็นหน้ากันมันก็อยากอายกัน นกพงศกรว่าจั่งซี้ พี่น้องเอ๋ย จักเว้าถึงศิลปินผู้ใดบ่ฮู้แหม บัดนี้ข้อยก็นำเสนอไปแล้ว บัดนี้มื้อหลังมาลาวมาสรุปว่าจั่งซี้ล่ะ สรุปคือสิแม่นคนไปเว้าพื้นลาวความนั่นความนี่ เว้าพื้นเสียงวิหคความนั่นความนี่ พี่น้องเอ๋ย มาฮอดหูลาว พี่น้อง ฮอดหูลาว ลาวก็ฮ้อนวื้อๆ ล่ะเนาะ บัดนี้เขาเจ้าก็เลยมาเว้าความใหม่ ลาวก็เลยมาสรุปว่าจั่งซี้ล่ะ สรุปเพิ่นมักเว้านิทาน ต่อไปจำไว้เด้อ ผมรับศิลปินนักร้องหมอลำ บ่ได้เปิดรับคนเว้านิทานก้อม นิทานก้อมเชิญที่อื่น นั่นละถูกแล้ว เลขออกแล้วเด้อ ฟ้าวหลายจนลืมปงคายอ้อเนาะล่ะ โชคๆ หมานๆ เห็นแจ้งแบบชัดเจนพร้อมกัน จบแล้วเด้อ เรื่องคนออก ว่าซั่นว่า สรุปเขาเว้านิทาน เขาเว้านิทาน ต่อไปนั่น เสียงวิหครับแต่ศิลปิน บ่รับคนเว้านิทาน ผู้ใดมักเว้านิทานไปทางอื่น ฟ้าวหลายจนลืมปงคายอ้อ โชคๆ หมานๆ ชัดแจ้งละละ ชัดเจนละละ ก็สิชัดเจนอยู่ละละ พี่น้องก็สิฮู้ชัดกันสู่ผู้สู่คนนั่นละ ว่าเป็นอะไรทำไม พี่น้องเอ๋ย ลาวเว้าส่ำนี้ก็ให้เข้าใจกันโลดพี่น้อง ที่สำคัญสิไปสิมามีความจริงใจต่อกัน สิไปขอขึ้นวงอื่นก็อธิบายให้เพิ่นเบิ่ง อยากไปหาประสบการณ์อันนั้นอันนี้ก็ว่าไปตั๊วนะเฮ้ย ดีกว่าสิไปตั๋วเพิ่น ตั๋วหลอกต้มเอาคารมมาเว้า อ้อยหวานเป็นบั้งน้ำอ้อย ใจส้มบักพลังบักนาว เฮ้อ ตั๋วปิด ตั๋วแหลด ตั๋วแหลด ตั๋วท่าบ่คือเด้อ อย่าสามารถตั๋วหลอกต้ม อิหยังเกาะ อย่าเสือว่าจ๋ามาค้ำ คันส้มเอาลมเป็นตองห่อ เอาแดดเป็นตอกติ้ว มัดได้กะบ่คือ กะบ่คือ กะบ่คือ ให้เว้าความจริงใจต่อกัน สิไปใดมาใดก็ได้ อย่าสู่ตั๋วเพิ่น มันบ่ดี เข้าใจแน่ ไปเห็นโพอยู่วงอื่นแล้วมันคือตอแหลใส่กันน่ะ มันเห็นหน้ากันก็เบิ่งหน้ากันยาก เข้าใจแน่ พระเอกนกลาวฝากมา เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ